అన్నం లేదా ఆహారం తినేటప్పుడు ఎందుకు మాట్లాడకూడదు? సాధారణంగా మన బాడీలో ఆహారం మరియు గాలి రెండు కలిసి చోటు ఉంటుంది. దాన్ని ఫారెన్స్ అంటారు. మనం మాట్లాడకుండా అన్నం తిన్నప్పుడు అన్నం శ్వాసనాళంలోనికి పోకుండా ఎపిగ్లాటిస్ అనే క్యాప్తో కవర్ అయి ఉంటుంది. అప్పుడు ఆహారం ఆహారనాళంలోకి వెళ్తుంది. మనం మాట్లాడుకుంటూ అన్నం తినేటప్పుడు శ్వాసనాళం మీద ఉన్నటువంటి లారింగ్స్ స్వరపేటికలోని వోకల్ ఫోల్డ్స్ వైబ్రేట్ అవుతాయి. దీనివలన శ్వాసనాళంను కవర్ చేసి ఉండే ఎపిగ్లాటిస్ అనే క్యాప్ ఓపెన్ అవుతుంది. అప్పుడు ఆహారం శ్వాసనాళంలోకి వెళ్తుంది. దీనివలన మనకు యాస్ఫిక్సియా వస్తుంది. ఈ విధంగా శ్వాసనాళంలోకి వెళ్ళిన ఆహారాన్ని తీసివేయడానికి మనం దగ్గుతాము. సో ఫ్రెండ్స్, అన్నం తినేటప్పుడు మాట్లాడకండి. మరీ ముఖ్యంగా అన్నం మింగేటప్పుడు అసలే మాట్లాడకండి. దీనివలన మనకు శ్వాస సంబంధితమైన సమస్యలు తలెత్తకుండా మనం ముందు జాగ్రత్త పడవచ్చు. ఫ్రెండ్స్, మీకు కనుక వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. సో తెలియని వాళ్ళకి కొద్దిగా ఉపయోగపడుతుంది.